하나, 둘, 풀어. 네. 센터. 하나, 둘, 풀어. 뛰어. 그렇지. 이게 자연스럽게 돼야 돼. 이게 습관이 돼, 습관이 되면. 센터. 풀어. 센터. 오른발을 풀어. 아니야. 바로 오른발을 바로 뒷쪽 뛰는 준비가 되도록 해야지. 도착할 때 봐. 하나, 둘. 뒷쪽 치다니 말고 하나, 둘. 하면서 딱 뒤집어서 갔어. 그리고 봐. 그 타이밍을 우리가 이렇게 만들어야지. 이거 갖다 하나, 둘. 뛰면서. 그렇지. 센터. 네. 센터. 하나, 둘, 뛰어. 그렇지. 센터. 오른발로 뛰어. 바로. 그렇지. 자, 공 올라왔더니 내주라. 따라가는 발이 이렇게 하면 안 돼. 이렇게 하면 그 타이밍 치고 뛰고 도는 타이밍이 안 돼. 바로 오른발 하나 둘 뛰어. 그렇지. 하나 둘 오른발 뛰어. 그렇지. 돌아. 하나 둘 셋. 그렇지. 자, 물 한번 해. 그렇지. 타이밍 항상 어느 사람이든지 발로 만들래. 그렇지. 뛰어. 네. 뛰어. 언니 여기 제일 시원해. 똑같아. 저기하고 똑같이 운동을 해. 그렇지. 이거 하면서 똑같이 운동해. 예. 차고 빨리 돌아. 믿고. 정말 빨리 드셔야 돼. 이거 빨리. 차고 돌아. 자, 너무 없지. 그렇지. 시작. 오케이. 공이 오면 지금 그 구동이 잘 안 돼. 그래. 빨리 돌란 말이야. 이건 힘 빼고, 어깨 빼고. 힘 빼고, 앞에 빼. 타이밍 맞고 안 맞고란 말이야. 그렇지. 그러니까 오른발 짚고, 자꾸 돌면서 나오면서 빵. 그렇지. 나오면서 돌면서. 아니야. 오른발 너무 오래 들고 있다. 빨리 해. 빨리 밀어. 믿고 돌아. 믿고 타고 돌아. 믿고 돌아. 같이 가져왔는데 하나 둘 넷 쳐들어가지고 나는 항상 들리죠. 못 치는 습관이 하나 둘 딛고 이제 타이밍이 나와야 돼. 그렇지. 그 타이밍이 있어야 되잖아. 똑같은 오른쪽도 빨리. 그렇지. 그래야 네가 때리기도 하고 밀기도 하고 그렇지. 순간 기다려야지. 차고랑 정말 들 필요 없다. 믿고 있어야지. 그 순간에 남자들 같은 점프를 해야 되는데 그건 안 되잖아.
이렇게 발 오른발 누르면 되죠. 이게 있단 말이야. 왜 이래? 바로. 그렇지. 엄청 딱 돼. 뒷도. 뒤로 몸을 뒤로 좀 빼. 그대로. 이렇게. 그러니까 들고 한번 돌아잖아. 그러니까 타이밍이 타이밍이 그냥 그 힘이 안 나. 못하다가 뒤로 가면 여기서 그대로